기분 좋게 하루를 시작할 수 있어 감사합니다. 편안하고 한가로운 일요일을 맞이하여 감사합니다. 오늘도 변함없이 꾸준히 무언가를 실천할 수 있어 감사합니다. 소중한 가족들과 함께 즐거운 하루를 더할 수 있어 감사합니다. 긍정적인 마음으로 오늘 하루도 보낼 수 있어 감사합니다. 가족들과 친구들과 친척들, 지인들 모두 건강하게 함께 할 수 있어 고맙고 감사합니다. 매일매일 하루를 되돌아볼 수 있는 시간을 가질 수 있어 감사합니다. 직접 전하지 못한 말들을 이렇게 전할 수 있어 고맙고 감사합니다. 오늘도 많은 분들 덕분에 다양한 감정들을 느낄 수 있어 감사합니다. 이번 주도 무사히 행복하게 지나갑니다. 감사합니다. 덕분입니다. 고맙습니다.